ของกิน ร้านค้า อาหารอีสาน อาหารทะเลเพียบเลยค่ะ ตรงนี้ก็จะเป็นหม่องทัวร์จีน ซีฟู้ด ก็เยอะแยะพอสมควร อาหารการกินประเภทว่าของกินนี่มีบ่ขาดละค่ะ มีพร้อมสรรพ เครื่องดงเครื่องดื่มเรียบร้อย ส้มตำ ส้มตำเสื้อผ้าชุดว่ายน้ำ ผู้ใดบ่ได้เอามาซื้อตรงนี้ก็บ่แพงนะคะ 200 กว่าบาท กางเกงขาสั้นก็ 90 กว่า สำคัญคือย่างขึ้นไปข้างเทิงนี่แหละ ข้อยสิย่างฮอดบ่บัดนี้ โอ้ เดินขึ้นนี่ประเภทขาสั่นเลยล่ะ ยิ่งกว่าขึ้นเขาเลยล่ะพี่น้องเอ้ย โอ้ มื้อแลงนอนตายอากๆ เลยเนี่ย พุ้นนะ ยังไงมันก็มีแหละ ขึ้นเขาลงเขา ผู้ชายเดินไปดีๆ เด้อ เออ เบรกไว้หน่อยลูก เผื่อ เผื่อ ให้มันเบรกไม่ได้เดี๋ยวคว่ ำ เฮ้ย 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 เผื่อรถออกมาจากที่แยก ไม่มาแล้ว พอแล้วครูว่า แล้วเด้อวันนี้ คุ้มหน่อย ไม่คุ้มหน่อย เสี่ยงกับชีวิตสุด ไม่เอาแล้ว แล่นรีบเกิน ต้องให้คนไม่กลัวความสูงด้วยนะครับ ครั้งแรกครั้งเดียวได้เสียวจริงๆ ตอนเล่นไม่ได้ เออ อะไรก็เอาเถอะ ตอนนี้ไม่เอาแล้วตอนเนี้ย ไปหาดเมื่อวาน โอ้ย เป็นลาดชันยิ่งกว่า หาดไหนอีกอะ ไม่ไป เดินขี่ไปเองเลย บางคนหาดนวลดอก หาด 500 เมตรนะ ดูที่หาดนวลนะคะ แม่น้อยเช่าเบาะนั่ง เช่าเตียงนั่งก็คือเตียงละ 100 ค่ะ นั่งเบิดมื้อก็ได้นะคะ เตียงละ 100 ส่วนเบียร์ก็อยู่ที่ 120 นะคะ เบียร์ช้าง 120 ราคาก็อัพขึ้นเคิ่งต่อเคิ่ง แต่ก็ธรรมดา เข้ามาท่องเที่ยวนะคะ บรรยากาศกำลังสบายๆ วันนี้ก็อยากจะนอนพักผ่อนริมหาด ชิลๆ หลังจากที่นอนอยู่ในโรงแรม 2 มื้อแล้ว เราก็จะชิลๆ กันริมหาดนะคะ บรรยากาศดีๆ ค่ะ นี่ ชิลมาก แล้วเย็นๆ เราค่อยกลับขึ้นห้องก็ได้นะคะ มาพักผ่อนนะคะ หาดนวลเป็นหาดที่บ่กว้าง แต่ก็เที่ยวได้สบายๆ แม่น้อยมาสองเทื่อสามเทื่อแล้วสำหรับมาเกาะล้านนี่เนาะ แต่ว่าก็มีมื้อนี้ที่มานั่งกินลมชมบรรยากาศชิลๆ เก็บเกี่ยวบรรยากาศค่ะ